ต้อนรับสู่ช่องลุงเสือภาษาแชนแนลนะคะ มาถึงวัดเรียบร้อย ทางก็คืออีหยังนี่ ทางเฮ็ดใหม่ก็บ่แล้ว เสียงปลาเด้หั่นบิ๊ก เสียงปลาบ่อนวะ ปาน พู้นน่ะ แม่นอยู่บ่ โอ้ ถอดเสื้อแขนยาวฮ้อน ถอดก็ขี้คร้านใส่คือเก่าเนาะ บิ๊กว่ามาเอาของดีได้ ว้าย ไผก็อยากได้ตัวของดีก็ได้ สวัสดีค่ะ ยินดีต้อนรับสู่ช่องพระนุนะคะ โอ้ย เสียงปลานอนน้ำบัดแท้ๆ ว่ามันปลาที่สิบ่อนทะลุทะโลเด้อ เอ้า อีหยังเหีย โอ้ บักอันนี้ก็ได้ ของมึงหั่นล่ะ ตุบลงเมื่อกี้นี่ จักมื้อซั่นเขาจังได้เริ่มฝึก ไปแรกเขาบ่ทันได้เฮ็ดหยังดอก ก็แม่นละ มื้อแรกเนาะ สิอบรมก่อนนั่นล่ะ เออ อบรมอยู่แล้วละ ละลายพฤติกรรม ผมบิ๊กก็เขาสิได้ไถออกอยู่ละ ตัวนี้ละเอาไว้หลายโพดเนาะ ยังดำอยู่ พ่อแบ่งเอาไปใส่ก่อนได้อยู่บ่ ได้เงินอยู่ บ่ นี่แหละคำอวยพร ตั้งใจเอา บ่อวยพรอยู่แน่บ่ บ่แม่นหลาย มันสั่น โตเจ้าของอะ อันนี้เอา ไม่ได้เน็ตเลย เผื่อไปอยู่ ถักเองได้ฝ่าย โอ้ คือเฮ็ดสายสั้นแท้ บ่เฮ็ดเพื่อคนแขนใหญ่ คือแขนบักสีแหลบ่ได้เคิ่งแน่ ตัดออกซื่อ สีแหลได้เอาอันนั้นพิเศษใหม่เด้หั่น อ้วนบ่ โอ้ย สั้นจุลูอยู่ อ้วนคักป๊าด คือแม่มันเบิดสุคน อีจิบกับพะลึก แต่ละคนวะ โอ้ย เบิ่งมันกินในเป็นเนาะ บักสีแหลก็ดี เดี๋ยวนี้ใหญ่ท่อแม่เบิดแล้ว ทั้งใหญ่ทั้งสูงแล้วมัน ไปเมื่อวานนี่บ่ฮะ สีแหลไปเมื่อวานนี่เนาะ วันที่ 1 เออ วันที่ 1 ก็เมื่อวานละ พางไปถ่ายรูปเด้ ก็ได้ไปก่อนบ่ งานสระบุรีไปวันที่ 3 ตะกี้ในใบนั้นว่าวันที่ 1 เนาะ บัดเทื่อไปรายงานโตแล้วเปลี่ยนใหม่ว่าวันที่ 3 ตู้บิดมาว่ามันแม่นอยู่บ่ มันจำวันที่ผิดบ่ แล้วก็จักนำมันแล้ว มันเป็นคนนั่งฟังเนาะ นี่ใบอันนี้เขียนไว้ว่าวันที่ 1 ก็หั่นแหละ บัดนี้ก็เปลี่ยนเป็นวันที่ 3 ลุกแต่เช้าได้ โอ้ แต่ไปเก็บบักไม้อยู่จันทบุรียังลุกได้ โอ้ย ก็ต้องลุกแหละเนาะ อยู่ ก็มันจะตื่นดุแล้วมันก็ชิน เออ มันก็ชินนี่แหละ บ่ได้มีเวลานอนคืออยู่บ้านแล้ว บ่เอาของดีมาให้มันติดโตแน่ ว้าย ปานสิใส่ได้เนาะ เอา เขาบ่ให้ใส่แล้วก็ปลดออกเบิดส่วนแนว แม่น เขาบ่ให้ใส่ ว่าสิให้ใส่เนาะ ยามฝึกยาม ถือไว้อะ เก็บไว้ในล็อกเกอร์ เก็บไว้ในกระเป๋านะ บ่เป็นหยังดอก บ่ได้ไปชายแดนเนาะ ได้ก็ฝึกแล้ว 3 เดือน ก็บ่ส่งไปดอกว่าช่วงนี้ มันอันนั้นแล้ว มันจะลง ว่าบัดเทื่อฝึกเด้ ไปได้ไปรบเฮ็ดแนวใด ฝึกก็เท่านั้น ฝึกอยู่เขาจะไปหยัง ตู้บิดว่าไปล้างล้อรถถัง เขาว่าไปล้างล้อรถถัง สิไปอยู่บ่บิ๊ก จักแล้ว ว้าย จักบ่ได้แล้ว เขาสั่งหยังก็ต้องไปแล้วเนี่ย ตั้งใจเอาละ จั่งใดล่ะ บ่เปลี่ยนแปลงเจ้าของมันก็บ่ได้แล้ว ยังอยู่สองเฒ่าละบาดนี้ จักบ้านใดแน่เลย ไป จักแล้ว จักสิไปถามกันเอามื้ออื่น จักคนละ มื้อนั้นที่เขาคัดไว้นะ อันแถวแรกเลยบ่ บ่แม่นเป็น 30 พุ้นละมั้ง เกือบๆ เพราะว่าฮอดมึงนับหกแล้วบ่ 30 แต่ก็ยังมาบ่ แม่น แม่นอันยังเซ็นยังบ่ครบ ที่แม่นจักคน ยัง เขานัด 30 กว่า เขานัดว่า 2 โมงครึ่ง แล้วผู้ลางคนจนสิเที่ยงจั่งไป บ่ได้ฟังอบรมแล้ว มึนเด้ลางคน นั่นละก็บ่ได้ฟังเขาอบรมแล้ว เมื่อเขาไปเขาก็เว้าใหม่เด้อ มีหลายกลุ่มอยู่ ผู้ใดบ่มาก็มีหลายกลุ่ม โอ้ แม่นแล้ว ไผสิไปอบรมเมื่อเทื่อละคน เทื่อละคนเนาะ โอ้ ออกพรรษาแหละ เป็นแนวทางนี้กัน ขายดีคือว่านะบ่ เอฟซี เมื่อวานเห็นบิ๊กตัดผมหล่อนมา นึกว่าหนุสึกมา เบิ่งจั่งใด๋ จั่งว่า ผู้ลางคนคือลุงศักดิ์ว่าซั่น ตั้งแต่ทายา บ่มีหนวดให้เลย เออ ทั้งข่าวทั้งเนี่ย ว่านั่งอยู่ เออ ยังอยู่ อยู่นะ เขาไปเอามันแม่เด้ เอาเกี่ยวแล้วสอง ยังอยู่สองไฮ่ ตีเอาดอก หน่อยบ่หลายก็บ่ ไผสิไปให้รถเขาเนาะ ลาเขา เมื่อวานก็ไปเกี่ยวข้าวเจ้า แล้วก็ค่ำมืด เขามาจอดอยู่หน้าโนน หน้าโนนให้ โนนก็สิได้วาง 10 สอบนี่ละค่ะ ไป แล้วยังข้าวเจ้าอีกสองไฮ่เด้อยู่หั่น สิได้เกี่ยวเอา มันบ่หลาย ไผเขาก็แล่นมาเกี่ยวให้ โอ้ บรรยากาศเย็นคัก เริ่มเย็นแหละตัว ไม่บ่ว่าแล้ว เอ้า อันนี้ก็ทีแล้ว ตาก็ได้แนมกับแว่นตาอยู่ใส่ แล้วก็ขอจบคลิปก่อนนะคะ ฝากกดไลค์ กดแชร์ กดติดตามนะคะ ฝากช่วยดูคลิปเป็นกำลังใจให้ด้วยนะคะ ขอบคุณทุกท่านที่ติดตามรับชมนะคะ สวัสดีค่ะ โอ้ ผลึกแท้ควายพุ้นน่ะ โอ้ ว่าแม่น 10 โตบ่แม่นนี่ เป็น 20 พุ้นละมั้ง โอ้ย ได้นอนน้ำบ่ยอมขึ้นเลย พุ้นน่ะ มีแต่ตัวใหญ่ๆ